లేవరా లేవరా ఏంట్రా ఇది 12 గంటలైనా పడుకున్నావెంట్రా సూర్యుడు పైకొచ్చాడు నువ్వు కిందే ఉన్నావు నీకు సిగ్గు లేదారా పిచ్చి పందా ఫోనే జీవితం రీల్స్ రాత్రంతా రీల్సే తింటావు పడుకుంటావు స్క్రోల్ చేస్తావు ఇంకేం చేస్తావు రా నువ్వు చెప్పు అమ్మ వంట చేస్తే చూడవు కూడా ఇప్పుడు వద్దు అంటే వైబ్స్ లేవు అంటావు జిమ్ కి వెళ్ళమంటే మోటివేషన్ లేదు చదువు అంటే టాక్సిక్ గా ఉంది అంటావురా ఇంటి రాజేశ్వరి కొడుకు చూడు తెల్లారు జామున లేచి చదువుతున్నాడు నీకు మాత్రం ఏం పోయిందిరా పుట్టినప్పుడు బ్రెయిన్ ఉండేది కదరా నువ్వు చెప్పింది అర్థమైంది కానీ ఈ రీల్ చూసాక లేస్తా ఒక రీలే ఒకటే సర్లే సర్లే అన్నావు నిన్న సర్లే అన్నావు మొన్న సర్లే చెప్పడమే నీ జీవితం సర్లే అంటూ ముసలోడవు తావురా నీకోసం కళ్ళల్లో కన్నాను నేను డాక్టర్ అవుతాడని చెప్పుకున్నాను ఊరల్లో అందరికి చెప్పాను గర్వంగా ఇప్పుడు చూస్తే రీల్స్ డాక్టర్ అయ్యావురా లేవరా ఇప్పుడే లే మోహం కడుక్కో బయటికి రా జీవితం అంటే రీల్స్ కాదురా పైసలు సంపాదించు ముందు పెళ్లి తర్వాత చదువుకో పని చెయ్యి లేలే నీలాంటోడికి ఏం చెప్పిన వృథా మీ అమ్మ నీ గురించి బాధపడుతోంది నేను చెప్పాను గుర్తు పెట్టుకో